ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. 1435 ވަނަ އަހަރު އީދަށް ތައްޔާރީތައް ވަމުންދާ ގޮތާ ބެހޭ ގޮތުން ބައްރު ހެލްޕްލައިނުން ތަފާތު އެކި އެކި ޕްރޮގްރާމްތައް މިދަނީ އުފައްދަމުން. ދެން އަދު މި ބައްދަލުކޮށްލޫ މި އަވަށުތެރެއިން ކިޔުނު ޕްރޮގްރާމަކާ އެއްކޮށް. މި ޕްރޮގްރާމަކު އަވަށުތެރޭ އެކި އެކި މީހުންގެ މައުލޫމާތެއް އެކި އެކި ގޮތްގޮތަށް ރައްޔިތުންނާ ހަމައަށް ފޯރުކޮށްދޭން ބައްރު ހެލްޕްލައިނުން އިސްނަގައިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. ދެން މި ޕްރޮގްރާމް ހަމަ ތަފާތު އެކި ދިމަދިމާލުން އަވަށު ތެރެއިން އެކި މީހުންގެ ހިޔާލު ތަފާތު އެކި ގޮތްގޮތަށް ގެނެސްދޭން. މިހާރު އަވަށު ތެރެއިން ޕްރޮގްރާމަކަށް މި ބައްދަލުކޮށްލޫ ފައުޒިއްޔާ. ކޮބާ ފައުޒިއްޔާ، ކޮންހެނެއް ހާލު އަހުވާލު؟ ދެން މިހާރު މި ޕްރޮގްރާމަކު ހަމަ އީދުގެ ކަންތައްތަކާ ބެހޭ ގޮތުން މި އަވަށު ތެރޭ އުޅޭ އެކި އެކި މީހުންގެ މައުލޫމާތު ގެނެސްދޭން ޕްރޮގްރާމެއް. ދެން އެންމެ ފުރަތަމަ ވެސް އަހާލަން ބޭނުންވޭ ހަމަ މިހާރު އީދު ކަންތައްތައް ކޮންހެނެއް މި ދަނީ؟ އީދު ކަންތައްތައް އެހާ ރަނގަޅެއް ނޫން، އަންހެނުންނަށް އެއްބާރުލުން ފިރިހެނުން ވަރަށް ނުދޭ. ދެން އަނެއް މިހާރު ތެ ފާހަގަކުރާ އަންހެނުން ކޮޅިވަރު ތެ ފާހަގަ. ދެން އަނެއް އެއްވެސް ކޮޅިވަރަކު ބައިވެރިވެގެންތަ މިހާރު ސޯލަން؟ އާ، ބައިވެރިވެ. ދެން އަނެއް މިހާރު 1433 ވަނަ އަހަރު އީދަށް ފާހަގަކުރެވި އުޅެނީ މިކޮޅު. ދެން އަނެއް އޭރު އީދާ އަޅާ ބަލާ މިހާރު މި އީދަށް ކޮންކަހަލަ އުއްމީދެއް ކެރެވެނީ މި 1435 ވަނަ އަހަރު އީދަށް؟ އޭރާ ދީފަ ވަރަށް ބޮޑަށް މިފަހަރު އަދި އެއްވަނީސް ބޮޑަށް އެއްބާރުލުން މީހުން އެބަދޭ އަންނަ ފެނުނު. އެއްބާރުލުން މިހާރު ވެސް އެބަ ލިބެން ކަމަށް. އެކަމަކު ފިރިހެނުންގެ އެއްބާރުލުން އަންހެނުންނަށް ކުޑަ. އަންހެން ފިރިހެނުން ކޮންމެ ކަމެއް ކުރިޔަސް އަންހެނުން ވަރަށް އެއްބާރުލުން ދޭ ފިރިހެނުންނަށް. އެކަމަކު ފިރިހެނުންގެ ފަރާތަކުން ނުލިބޭ އަންހެނުންގެ އެއްބާރުލުން. ދެން އަނެއް ބައްރު ހެލްޕްލައިން ބަލާ އުޅުން. އާ، ވަރަށް ގިނަ ބަލާ. ދެން ބައްރު ހެލްޕްލައިނާ ބެހޭ ގޮތުން ކޯއްޗެއް ފާހަގަކޮށްލަން ބޭނުން؟ ވަރަށް ރަނގަޅޭ ބުންޏެއް. ދެން އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަވަށު ތެރެއިން މި ޕްރޮގްރާމަށް މިހާރު މި ދިން މައުލޫމާތުކޮޅަށް. އަނެއްކާވެސް އިތުރު މީހަކާ އެއްކޮށް ހަމަ އަވަށު ތެރެއިން ޕްރޮގްރާމް ބައްދަލުކޮށްލީ. ވަރަށް ބޮޑަށް މަރުޙަބާ. މި އަވަށު ތެރެއިން ކިޔުނު ޕްރޮގްރާމަކުން މި ބައްދަލުކޮށްލީ. ދެން މި ޕްރޮގްރާމަކު އީދާ ބެހޭ ތަފާތު ކަންތައްތަކުގެ ވާހަކަ ހަމަ މި އަހާލައިގެން އެކަމާ ބެހޭ ގޮތުން އިނގިފަ ހުރި ވަރަށް އޮޅުންފިލުވާލަން ގެންދާ ޕްރޮގްރާމެއް. ދެން އަނެއް އީދާ ދޭތެރޭ ކޮންހެން ދެކެނީ މިހާރު؟ އުއްމީދު ރަނގަޅުވާނެ ކަމަށް ހީވަނީ. ވަރަށް ފުރިހަމަ ތައްޔާރު ކުރާހެން ހީވޭ. މި ޗެނަލް ބަލާލީމަ، ކުޑަކޮށް ބަލާލަން ޗެނަލް ވެސް ވަރަށް ރަނގަޅު. ދެން ޗެނަލް ވަރަށް ރަނގަޅު ކަމަށް ދޯ ތި ފާހަގަ؟ ވަރަށް ބަރާބަރު. ދެން އަނެއް އެއްވެސް ކަމަކު މިހާރު ބައިވެރިވެފަ އެނގިފަ ވޭތަ މި އީދު؟ އަދި ނޭނގެ. ދެން ބައިވެރި ވާނެހެން ހީވަނީ ދޯ. ދެން ހުރިހާ ކުދިން ބައިވެރި ކުރަންޏާ އޮންނަ ބައިވެރިވެފަތާ އޮންނަ. ދެން އަނެއް މި ކުރު އީދު ވެސް މިކޮޅު އުޅެނީ ދޯ ހަމަ މި. ދެން މިފަހަރު އޭރު އީދަށްވުރެ މިފަހަރު އީދަށް ކޮންހެނެއް މި ފާހަގަކުރެވެނީ؟ ރަނގަޅު ކަމަށް ދޯ. ވަރަށް ބޮޑަށް. އެފަހަރު އީދަށްވުރެ ދޯ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަނެއް މި ޕްރޮގްރާމް އިންޓަވިއު ދިނުމަށް. ދެން އަނެއްކާވެސް އަވަށު ތެރެއިން ޕްރޮގްރާމް ހަމަ މިހެން މި އެކި އެކި ދިމަދިމާލަށް ގޮސް މީހުންނާ ބައްދަލުކުރަން އަނެއްކާވެސް އިތުރު ފަރާތަކާ ބައްދަލުކޮށްލާ. މިފަހަރު ބައްދަލުކޮށްލީ އިސްމާއިލް. ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން އަވަށު ތެރެއިން ޕްރޮގްރާމް، މި ޕްރޮގްރާމަކު ހަމަ މިހާރު އީދާ ގުޅޭ ގޮތުން އަނެއް އަވަށު ތެރޭ އެކި އެކި މީހުންގެ ހިޔާލު ރައްޔިތުންނާ ހަމައަށް ގެނެސްދޭން ޕްރޮގްރާމް. ދެން މިހާރު ކޮންހެނެއް ކަންތައްތައް، އީދުގެ ކަންތައްތައް އެއްވެސް ވަރަކަށް އެނގިފަ ވޭތަ؟ މިހާރު ވެގެން އުޅޭ އެއްޗަކު އީދު ކަންތައްތައް ކޮންމެސް ވަރަކަށް އެނގިފަ ހުރޭ. އެކަމަކު މިހާރު ރާއްޖޭ މަ މިއޮ ރަށުން ބޭރު އުޅޭ މީހަކަށް ވާތީ މާ ފުރިހަމައަކަށް ނޭނގެ. މަ މިއޮ ކޮންމެ އަހަރަކުވެސް މި ރަށު ހުރިއިރުގަ އެކަމަށް ހެލްޕްވެގެން މަސް ކުރިއަށް ގެންދިޔަ މީހެއް. އަދި ބޭބެ އިންއިރުވެސް މި ކޮންއިރުވެސް ހުރިހާ ކަމެއް ކުރިއިރުވެސް ހަމަ ކުރިއަށް ގެންދިޔަ މީހެއް މީ. ހަމަ އެންމެ ބޮޑު މީހަކަށް ވެގެން. އެކަމް މިހާރު ވާގޮތަކުން ވަޒީފާގެ ގޮތުން ވަޒީފާ ނެތުމުގެ ސަބަބުން ރަށުން ބޭރު އުޅޭތީ އެކަމަށް ހެލްޕް ނުވެވޭނެ. ދެން އަނެއް މިހާރު މި އީދަށް ފާހަގަކުރަން ރާވާފަ އިރު، ދެން އީދު ކޮޅިވަރު ކޮޅެއް ހަމަ ތައްޔާރަށް ދޯ ތި ހުރީ؟ އިރާދަކުރައްވާ ހުރިހާ ކަމެއް ވެސް މަ ވާން ހުރި ވަރަކުން ކުރަން. އަދި އެ ކުދިން ބުނެފި ކޮންމެ އެއްޗެއް ދެވެން އޮތް ވަރަކުން ރައްދުކޮށްދޭ. ދެން އަނެއް މީގެ ކުރުން ވަރަށް ބޮޑަށް އީދެއް ފާހަގަކޮށްފި ދޯ 1431 ވަނަ އަހަރު. އެފަހަރު ރަށު ހުރުން ގެއްލިތަ؟ އެފަހަރު ހުރި. ދެން އެފަހަރު އީދަށް ކެރި ކަންތައްތަކާ ދެން މިފަހަރު ކެރަން ހުރި ކަންތައްތަކަށް ބަލާލާ ކޮބާ އުއްމީދަކު މިފަހަރު އީދަށް؟ މިފަހަރު ސީވަނު ރަނގަޅު ވާނެހެން ދޯ. ދެން އެފަހަރު ވަރަށް ރަނގަޅު. ދެން އެފަހަރު ވަރަށް އިރާދަކުރައްވާ ވަގުތު ހުރި ރަށު ހަމަ ހަރުބީ ވެސް ހަމަ ކުޅިވަރު ވެސް ހުރިހާ ކަމެއް ވެސް ބައިވެރިވީން އެ ވަނީ. އޭރު ބައިވެރިނުވާ ވެސް ކަމެއް ނީންނާނެ. އަދި ރޭގަނޑު ތަމްސީލް ޝޯ ވެސް ބައިވެރިވާ. ދެން މި ޗެނަލް ބަލާ އުޅެންތަ މިހާރު ބައްރު ހެލްޕްލައިން؟ މިހާރު ހެލްޕްލައިން ޗެނަލް ވާގޮތަކުން އެންމެ ޓީވީ ހުންނާތީ އަޅުގަނޑަކަށް ފުރިހަމައަކަށް ނުބެލޭ. މިހާރު އަންހެން ކުދިން ބޭނުންވާނު އެހެން ކަހަލަ ޗެނަލްތައް ބަލަން. ބަލަން ވާއިރު އެކުދިންނަށް ޗާންސް ދޭން އެބަޖެހޭ ދޯ އަހަރުމެންނަކު މުސްކުޅި. ދެން ޒުވާނުންނަށް ޗާންސް ދޭން ޖެހޭނެ. އެހެންވީމަ ނުބެލޭނެ އަސްލު. ބައެއް ފަހަރު ފަހަރު ބަލާލާ. ދެން އުއްމީދު ކުރަން އަދިވެސް ޗެނަލް ބަލާން ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ އަވަށު ތެރެއިން ޕްރޮގްރާމް އިންޓަވިއު ދިނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއްކާވެސް އަވަށު ތެރެއިން ޕްރޮގްރާމް އިތުރު މީހަކާއެކު ބައްދަލުކޮށްލަން. ދެން މި ޕްރޮގްރާމަކު ހަމަ އަވަށު ތެރޭ މިގޮތަށް ކަންތައްތައް ކިރާން އުޅޭއިރު ހަމަ އީދާ ބެހޭގޮތުން މި އާއްމުންގެ ހިޔާލު ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭން އަނެއް އުފައްދާ ޕްރޮގްރާމެއް. ދެން ވަރަށް ބޮޑަށް މަރުހަބާ ޕްރޮގްރާމަށް. ދެން މިހާރު އީދާ ދޭތެރޭ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އެނގިފަ އޮތީ؟ އީދާ ބެހޭގޮތުން ވަރަށް ގިނަ ކަންތައްތައް އެބައޮތޭ އެނގިފަ. ދެން މިހާރު އީދަށް ރާވާފަ އޮތް ގޮތް ދޯ؟ ދެން މިހާރު އީދަށް ރާވާފަ އޮތްއިރު، މިހާރު ވެސް ކޮޅެއް ހަރަކާތްތެރި ވަމުންތޯ މިދަނީ؟ ކޮންމެ ދުވަހަކު ދަނޑު ޖަހަން ތަނަށްދާ. ދެން މިހާރު ދަނޑު ޖެހުމާ ކުރޫ މިދަނީ. ދެން ކުރޫ އީދަށް ހަރަކާތްތެރިވި މީހަކަށް ވުމުން އަހާލަން ހިތްވޭ. ދެން މި އީދާ ކުރޫ އީދާ މި ކެރުނު އުއްމީދަކީ ކޮބާތޯ މި އީދަށް؟ މި އީދަށް ވުރެ މާ ބޮޑަށް ތަފާތުކޮށްލާފަ މަސައްކަތް ކުރުން. ދެން ރަނގަޅުވާން ކަމަށް ދޯ ދެން ބަލަން. ދެން އަނެއް މި ޗެނަލް ބަލަންތަ ބަލަން ހެލްޕްލައިން؟ ދެން އަނެއް މިހާރު ޗެނަލް ބަލަން މީހަކަށް ވަނަޔަށް އަހާލަން ހިތްވޭ. މިހާރު ކޮންކަންތައްތަކެއް ޗެނަލް އެންމެ ރަނގަޅަކަށް ފާހަގަކޮށްލަން ދެން ރަނގަޅަށް ކެރާ އިތުރު އެއްވެސް ކަމެއް ވެސް ފާހަގަކޮށްލަން. ހިޔާ ކަތިލުމުގެ ކަންތައްތައް ދައްކަނީތީ ވަރަށް އުފާވޭ. ދެން އެންމެ ފުރަތަމަ ދާ ހިޔާލު ހުށައެޅު އެއީ ހުށައެޅުމަށް އެއީ އެކަމަށް ތަރުހީބު ދިނުމަށް ވަރަށް އުފަލުން. ދެން އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަވަށު ތެރޭ މި ޕްރޮގްރާމަށް ހަމަ އިންޓަވިއު ދިނުމަށް. ހަސަން މިހާރު ބައްދަލުކޮށްލާ އަވަށު ތެރޭ ޕްރޮގްރާމަކު. ދެން މި ޕްރޮގްރާމަކު ހަމަ ރައްޔިތުންނާ ހަމަޔަށް މި ރައްޔިތުންގެ ހިޔާލު މި ޓީވީ މެދުވެރިކޮށް ގެނެސްދޭން ޕްރޮގްރާމެއް. ދެން އެހެން ފުރަތަމަ އަހާލަން މި އީދު ކަންތައްތައް ދާން ގޮތާ ބެހޭގޮތުން މިހާރު ކީކޭ ބުނާނީ؟ ވަރަށް ހިތްހަމަޖެހޭ ދެން އަދި މި ކުޑަވަރަށް ތި ދާން ގޮތް. ދެން މި ލަނގިރި ޕްރެކްޓިސް މިއޮއްވަނީ ރަނގަޅަށް އަނެއް އަވަހަށް ތަންކޮޅެއް އަވަހަށް މީހުން ވަދެ އެ ޖެއްސެން ގޮތެއް ހެދުމަށް އެ ވަރަށް ރަނގަޅަށް. ދެން އަނެއް މިހާރު އަނެއް މި ކަންތައްތައް ކުރުވަށް ދާން އިރު މިހާރު މައުލޫމާތު ލިބިފައި އޮތް ގޮތުން ކޮޅެރިތަކު އެއްވެސް ގޮތަކަށް ބައިވެރިވުމުގެ އިންތިޒާމް ހަމަޖެހިފައި. ދެން ލަނގިރި މިހާރު ބައިވެރިވުމުގެ ވާހަކަ ބުނެފި. ދެން އިތުރަށް ކޮން ކޮޅެވަރުތަކެއް މިހާރު ހަމަ އީދު ކޮޅެވަރު ކޮޅެން ތައްޔާރަށް ދޯ ތި؟ މިހާރު އީދު ކޮޅެވަރު ގޮތުގަ ހަމަ މިހާރު މިސާލަކަށް ހަ ޓީމެއް ބަހާފައި ވާހަކަ އަޑުއެހިން. ދެން އޭގެ ތެރެއިން އަހަރެން ހިމެނޭ ޓީމެއް ވެއްޖެއްޔާ އެ ޓީމަކަށް ހަމަ އަންގާލުމަށް ގޮހަ ވާނީ އެ ޓީމަކަށް ކޮޅެވަރުތަކަށް ބައިވެރިވާން ހަމަ ތައްޔާރަށް މިހިރު. ދެން 1433 ވަނަ އަހަރު ވަރަށް ބޮޑަށް އީދު ފާހަގަކުރެވިފަ އޮތީ. ދެން މި އޭރު އީދާ އަޅާ ބަލާފަ މި އީދަށް ވެފަ ހުރި ތައްޔާރީތަކަށް ބަލާފަ ކޮބާތޯ މި އީދަށް ކެރުނު އުއްމީދަކީ؟ އީދަށް ކެރުނު އުއްމީދަކީ ދެން މި އީދު ތެރޭ މި އީދު ކުރު 1433 ވަނަ އަހަރާ ބަލާފަ މި ފަހަރު މިހިރު އަނެއް މެންދުރު އުޟުޙިޔާ ކަތިލަން ގޮތަށް މި ހަމަޖެހިފަ. އެވެސް ކުރު އީދާ ބަލަން މި ފަހަރު އަނެއް އަލަށް ކިރަން ކަމެއް ވުމާ ރަނގަޅަވާނެ. ދެން އަނެއް ރައްޔިތުން ވިޔަސް ގިނަ މީހުން އެކަތަކަށް ބައިވެރިވެގެން މިކަންތައްތައް ކެރުމާ އެހެން ރަނގަޅަވާނެ. ދެން ޗެނަލް ބަލާލަންތަ ހެލްޕްލައިން؟ ހެލްޕްލައިން ބަލަން ވަރަށް ގަދަޔަށް ހަމަ. ދެން މިހާރު ބައްރު ހެލްޕްލައިނާ ބެހޭ ގޮތުން ކީކޭ ބުނާ އޮތު؟ އެކަން ރަނގަޅަށް ކޮށްލަން ނޯނުވާ. އޭތި ދެން ހަމަ އެންމެ ރަނގަޅު ގޮތަކަށް ހަމަ އަނެއް މި 24 ގަޑިއިރު ތެރޭ އެއްފަހަރު ބަދަލުވުން. މިހާރު މި ބުނު ދުވާލަކު އެއްފަހަރު އޭތި ބަދަލުކޮށްލުން އެ ވަރަށް ރަނގަޅު ކަމެއް. ދެން އަބަދު އަބަދު އެކެއް ދެއްކުމަށް ތެރޭ 24 ގަޑިއިރު އެކެތި ދެން އެކަމަށް ދުވަހަކަށް ބަދަލުކޮށްލާ ހަދިމަ ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހިޔާލު ދިނުމަށް މި ޕްރޮގްރާމަށް. ދެން އަދިވެސް އެއްފަހަރު މި އެހެން ޕްރޮގްރާމްސް ބައްދަލުކަމަށް އުއްމީދު. ދެން އަވަށު ތެރެއިން ޕްރޮގްރާމަކު ހަމަ މިހެން ދިމާވާ އެކި އެކި މީހުންނާ ބައްދަލުކޮށް ހަމަ ރައްޔިތުންގެ ހިޔާލު ހޯދާލުން ޕްރޮގްރާމެއް. ދެން އަނެއްކާވެސް އިތުރު މީހަކާ ބައްދަލުކޮށް ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް. ދެން އަނެއް މިފަހަރު މި ޕްރޮގްރާމް ފުރަތަމަ އަހާލަން ބޭނުންވަނީ މިފަހަރު އީދާ ބެހޭ ގޮތުން ކީކޭތޯ މިހާރު ބުނާ އޮތު؟ ވަރަށް ހިތްހަމަޖެހޭ ބުނާނަމަ. ދެން އީދު ކަންތައްތައް ރާވާލާފަ އިރު މިހާރު އެއްވެސް ހަރަކާތްތަކުން މި ޝާމިލް ވަންތޯ؟ އަންހެންވެރިން ކޮޅެވަރު ކޮޅެން ތަނަށް ދާން. އެސް ބައެއް ދަހަގާ ދެން ކޮންމެ ދުވަހަކު ނުދެވޭނެ އޮޅެން ޖެހެން ގޮސްފަ. ދެން އަނެއް އަހާލަން ހިތްވޭ މި ކުރު އީދު ހަރަކާތްތެރި މީހެއްގެ ހައިސިއްޔަތުން ދެން މި އީދު ކަންތައްތައް ރާވާލާފަ ގޮތާ އަޅާ ބަލާ އޭރު އީދާ މި އީދާ ކޮންކަހަލަ ތަފާތުތަކެއްތޯ؟ ބޮޑަށް ތަފާތު ބަކަރި ކަތިލުމާ އެކަންތައް ތެބެ މި އީދު ވަރަށް ފުރިހަމަކޮށް ހަމަ. ދެން އަނެއް މި ޓީވީ ޗެނަލް ބަލަން؟ ބަލަން. ހުރިހާ ޗެނަލެއް. ދެން އަނެއް މި ޓީވީ ޗެނަލްއާ ދޭތެރޭ ކޮންހެން ދެކެނީ؟ ވަރަށް ހިތްހަމަ ޖެހޭ ހަމަ. ދެން ހަމަ އީދު ކޮޅެވަރު ކޮޅެން ތައްޔާރަށް ދޯ މިހާރު ތި؟ އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި އަނެއް އަވަށު ތެރެއިން ޕްރޮގްރާމަށް އިންޓަވިއު ދިނުމަށް. އަނެއްކާވެސް އަވަށު ތެރެއިން ޕްރޮގްރާމް ހަމަ އިތުރު މީހަކާ ބައްދަލުކޮށް ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން އަވަށު ތެރެއިން ޕްރޮގްރާމަކު ހަމަ ރައްޔިތުންގެ ތެރެއިން މި މިކަން އީދާ ބެހޭ ގޮތުން ދެކެން ގޮތް މި އަނެއްކާވެސް ޓީވީން ގެނެސްދޭން މި ގެނެސްދޭ ޕްރޮގްރާމެއް. ދެން އެހެންވީމަ މިހާރު މި އީދާ ބެހޭ ގޮތުން ކޮބާތޯ ބުނާ އެއްޗަކީ މިހާރު؟ އީދާ ބެހޭގޮތުން ބުނާ އެއްޗެއް ކުރު އަހަރަކު ވަރަށް ފުރިހަމައަށް އެކަން ހިނގިއްޖެ. މި އަހަރުވެސް އަހަރެންގެ އުއްމީދަކު ހަމަ އެ ރޫހު، އެ ވިސްނުން ހުރިހާ މީހުން ގުޅިގެން އެކަން އެ އިންތިޒާމު ކޮށްގެން، އެ އިންތިޒާމުގަ ހަމަ މި އަހަރުވެސް އެ ގޮތަށް ދިޔުން. ދެން އަނެއް މިހާރު އެއްވެސް ކުޅިވަރަކާ ބެހޭ މައުލޫމާތު ލިބި، ދެން މި ކުޅިވަރުތަކުގަ ބައިވެރިވާން ކަމާ ދޭތެރޭ އެއްވެސް ވަރަކަށް ވިސްނާފިންތަ އީދަށް ކުޅި ކުޅެން މިހާރު؟ ވިސްނާ. މިބުނާ ހަމަ އީދަށް ކުޅިވަރު ބައިވެރިވާން ތައްޔާރަށް ދޯ މިހާރު؟ މަ ހަމަ އަބަދުވެސް ހަމަ އެ ރޫހު. ދެން އަނެއް މިހާރު ދެން ކުރު އީދު ވާހަކަ ފާހަގަ ކޮށްލާފި. ދެން މިފަހަރު ލަފާކުރަނީ އެއަށްވުރެ ފުރިހަމަ ވާން ކަމަށްތޯ މި އީދު ރާވާފައި ކަންތައްތަކަށް ބަލާލާ؟ އެނގޭނެ ހަމަ ވެގެން ދިޔާމަ. ދެން އަނެއް މި ޗެނަލް ބަލާލަން މި ހެލްޕްލައިން. ބަލަން ކުޑަކުޑަ. ވަރަށް ރަނގަޅޭ. އެއާ ދޭތެރޭ ދެކެން ވަރަށް ރަނގަޅަށް ދޯ؟ ވަރަށް ރަނގަޅަށް. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ އަވަސް ތެރެއިން ޕްރޮގްރާމް އިންޓަވިއު ދިނުމަށް. ދެން މި ޕްރޮގްރާމް މިހާރު ނިމުމަކާ ހަމަޔަށް އަފޫފު އައިއިރު، އުއްމީދު ކުރަން ހަމަ އެކި މީހުންގެ ހިޔާލު، ތަފާތު އެކި ހިޔާލު، އެކި ކަންކަމާ ބެހޭ ގޮތުން ގެނެސްދިން ކަމަށް. ދެން މިކަހަލަ ބޮޑު ކަމެއް ކުރިއަށްގެންދަން ކާމިޔާބު ކަމާއެކު ނިންމާލަންނާ ވަރަށް ގިނަ ބައެއްގެ ހިޔާލު ބޭނުންވާނެ، ވަރަށް ގިނަ ބައެއްގެ ފާޑުކިޔުންތައް މިކަމަށް ބޭނުން ވެގެން ބިނާކުރެވޭނެ ގޮތަކު މި ފާޑުކިޔުންތަކު ބޭނުން ހިފީގެން މިކަންތައް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ މި ޕްރޮގްރާމަކު ވެސް ހަމަ އުއްމީދު ކެރީ ކަހަލަ ފައިދާ ކެރަން ޕްރޮގްރާމަކަށް ވީ ކަމަށް އުއްމީދު ކެރަން. މި ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަކިވެލަން އެހެން ޕްރޮގްރާމަކަށް ބައްދަލު ކެރުމުގެ އުއްމީދު. އައްސަލާމު ޢަލައިކުމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.